హాయ్ ఫ్రెండ్స్, నా పేరు వంశీ. మీరు చూస్తున్నారు వంశీస్ టెక్. ఫ్రెండ్స్, ఇప్పుడైతే అమెజాన్ ఒక బెస్ట్ ఆఫర్ అయితే ప్రకటించింది. MI10 5G పైన మీకు బ్యాంక్ కార్డ్స్ మీద ఫ్లాట్ 8,000 డిస్కౌంట్ అయితే వస్తుంది ఫ్రెండ్స్. కాబట్టి ఆ ఫోన్ అయితే మిస్ కాకండి. మీకు వైర్లెస్ ఛార్జింగ్ అన్ని సపోర్ట్ అయితే ఉండదు ఫ్రెండ్స్. ఫ్లాగ్షిప్ ఫోన్ అది. ఇంకా మీకు ఎక్స్చేంజ్ పైన ఇంకొక 1000 ఎక్స్ట్రా డిస్కౌంట్ అయితే వస్తుంది ఫ్రెండ్స్. సో మీ ఫోన్ ఒక 5,000 వాల్యూ చేసినా ఇంకో 1000 ఎక్స్ట్రా అయితే వస్తుంది ఫ్రెండ్స్. టోటల్గా మీకు 14,000 పైన డిస్కౌంట్ వస్తుంది ఫ్రెండ్స్. అంటే మీరు 30,000కి ఫోన్ అయితే తెచ్చుకోవచ్చు. బెస్ట్ ఫోన్ అయితే అవుతుంది ఫ్రెండ్స్. కర్వ్ డిస్ప్లేతో వస్తుంది, వైర్లెస్ ఛార్జింగ్ సపోర్ట్ ఉన్నాయి, అన్నీ బాగానే ఉన్నాయి ఫ్రెండ్స్. ఒక ఫ్లాగ్షిప్ ఫోన్ అది. ఇప్పుడైతే మీకు క్లియర్గా చూపిస్తాను ఫ్రెండ్స్ అమెజాన్ సైట్కి వెళ్ళి ఆ ఆఫర్స్ అండ్ డీటెయిల్స్ గురించి. ఫ్రెండ్స్, ఇక్కడ అమెజాన్ అయితే ఒక బెస్ట్ ఆఫర్ వచ్చింది ఫ్రెండ్స్. ఇక్కడ MI10 5G పైన ఫ్రెండ్స్ మీరు యాక్సిస్ కార్డ్ కానీ లేదా సిటీ బ్యాంక్ కార్డ్ కానీ లేదా ICICI బ్యాంక్ కార్డ్ కానీ యూస్ చేస్తే ఫ్లాట్ 8,000 డిస్కౌంట్ అయితే వస్తుంది ఫ్రెండ్స్. మీకు మంచి ఆప్షన్ అవుతుంది ఫ్రెండ్స్ ఇది. ఇంకా 1000 ఆఫ్ ఆన్ ఎక్స్చేంజ్ అని ఉంది ఫ్రెండ్స్. చూద్దాం ఎక్స్చేంజ్ ఆఫర్ ఎంత ఉందో. నాదైతే ఒప్పో K1 ఫ్రెండ్స్. అది పెడితే మీకు ఎంత వస్తుందో చూద్దాం. ఇక్కడ ఒప్పో K1 ఫ్రెండ్స్. ఇక్కడ దగ్గర 6,000 అవుతుంది ఫ్రెండ్స్. 50 తక్కువ చేసుకుంటే టోటల్గా మీకు 14,000 దాకా అయితే డిస్కౌంట్ వస్తుంది ఫ్రెండ్స్. ఒకవేళ మీ ఫోన్ 5,000 లేదా 6,000 వాల్యూ చేసినా అంటే మీరు 30,000లోనే ఈ ఫోన్ తెచ్చుకోవచ్చు ఫ్రెండ్స్. బెస్ట్ ఆప్షన్ అయితే అవుతుంది. ఇందులో మీకు చాలా ఫీచర్స్ ఉన్నాయి ఫ్రెండ్స్. 108 MP కెమెరాతో అయితే వస్తుంది ఫ్రెండ్స్. ఇందులో ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ కూడా ఉంది. ఇంకా 8K వీడియో రికార్డింగ్ సపోర్ట్ కూడా ఉంది ఫ్రెండ్స్. ఇంకా 30 వాట్ వైర్లెస్ ఛార్జింగ్ అయితే ఉంది. ఇంకా 30 వాట్ వైర్ ఛార్జింగ్ ఉంది ఫ్రెండ్స్. ఇంకా 10 వాట్ రివర్స్ వైర్లెస్ ఛార్జింగ్ ఉంది, వైర్ ఛార్జింగ్ ఉంది ఫ్రెండ్స్. ఇంకా ఇది క్వాల్కామ్ స్నాప్డ్రాగన్ 865 ప్రాసెసర్తో వస్తుంది ఫ్రెండ్స్. ఇది ఒక ఫ్లాగ్షిప్ ప్రాసెసర్. ఇంకా ఇది 5G సపోర్ట్ ఫ్రెండ్స్. డ్యువల్ మోడ్ మళ్ళీ. ఇంకా డిస్ప్లే కూడా మీకు చాలా బాగుంటుంది ఫ్రెండ్స్. AMOLED డిస్ప్లే 3D కర్వ్ డిస్ప్లేతో అయితే వస్తుంది ఫ్రెండ్స్. ఇంకా దీని స్టోరేజ్ ర్యామ్ విషయానికి వస్తుంది ఫ్రెండ్స్. 8GB ర్యామ్ అండ్ 128GB ఇంటర్నల్ స్టోరేజ్ అయితే వస్తుంది ఫ్రెండ్స్. కెమెరాస్ విషయానికి వస్తుంది ఫ్రెండ్స్. 108 MP మెయిన్ కెమెరా, 13 MP అల్ట్రా వైడ్, 2 MP డెప్త్ అండ్ 2 MP మ్యాక్రో సెన్సార్ అయితే వస్తుంది ఫ్రెండ్స్. బెస్ట్ ఆప్షన్ అయితే అవుతుంది ఫ్రెండ్స్ ఈ ఫోన్ అయితే. అన్ని ఫ్లాగ్షిప్ స్పెసిఫికేషన్స్ ఉన్నాయి ఈ ఫోన్లో. ఇంకా చూడండి ఫ్రెండ్స్, 108 MP మెయిన్ కెమెరా ఉంది. ఇంకా ఇది LPDDR5 ర్యామ్తో వస్తుంది ఫ్రెండ్స్. మామూలుగా 30,000లో మీకు LPDDR5 ర్యామ్తో ఏది రాదు, ఒక్క IQ3 తప్పితే. ఇంకా UFS 3.0 స్టోరేజ్తో అయితే వస్తుంది ఫ్రెండ్స్. ఇంకా ఆడియో వచ్చేసి మీకు స్టీరియో స్పీకర్స్ అయితే వస్తున్నాయి ఫ్రెండ్స్. మీకు డాల్బీ అట్మాస్ సపోర్ట్ కూడా ఉంటుంది. ఇంకా NFC సపోర్ట్ అయితే ఉంది ఫ్రెండ్స్ ఇందులో. ఇంకా వైర్లెస్ ఛార్జింగ్ విషయానికి వస్తే 30 వాట్ వైర్లెస్ ఛార్జింగ్ ఉంది ఫ్రెండ్స్. 30 వాట్ వైర్ ఛార్జింగ్ అండ్ 10 వాట్ రివర్స్ ఛార్జింగ్ అయితే ఉంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇది 30,000లో అయితే ఇది మంచి ఫోన్ అయితే అవుతుంది. డ్యువల్ మోడ్ 5G ఫోన్ ఇది. కాబట్టి ఆఫర్ని మిస్ అవ్వకండి ఫ్రెండ్స్. ఓన్లీ 5 hours ఉంది మీకు ఛాన్స్. చూసారు కదా ఫ్రెండ్స్, వీడియో వస్తే లైక్ చేయండి, షేర్ చేయండి, ఇంకా కామెంట్ చేయండి. ఇంకా మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ అయితే చేయండి ఫ్రెండ్స్.